సార్ ఇది ఫ్రీజర్ కంపార్ట్మెంట్. మీరు ఇందులో ఏం పెట్టినా కూడా ఫ్రీజింగ్ అయిపోతుంది. ఆల్మోస్ట్ ఐస్ క్రీమ్, ఐస్ క్యూబ్స్, -డిగ్రీ ఫుడ్ ఐటమ్ కోసమే ఇది ప్రిఫర్ చేసుకుంటున్నాం. ఇక్కడ వచ్చి మీకు వాటర్ వేసేసి ఇందులో ఇట్లా ట్విస్ట్ చేశారనుకోండి, ఐస్ క్యూబ్స్ దీనిలో వచ్చేస్తుంది. పాత ఫ్రిడ్జ్ లాగా వాటర్ లో పెట్టి తీయాలి అనేది ఏమి ఉండదు. గట్టి ట్విస్ట్ చేసేసి దీనిలో వచ్చేస్తుంది. ఈ కంపార్ట్మెంట్ కి సంబంధించిన ఆపరేటింగ్ ఇప్పుడు ఉంటుంది సార్. మీకు నార్మల్ మ్యాక్స్ ఫ్రిడ్జ్ మనకు తొందరగా ఐస్ క్యూబ్స్ కావాలి, ప్లస్ సమ్మర్ లో తక్కువ కూలింగ్ అనిపిస్తుంది అన్నప్పుడు మీరు దీంట్లో కూలింగ్ తిప్పేసుకోవాలి. లేదు అనుకోండి నార్మల్ గా ఐస్ అయిపోతుంది. ఐస్ అయిపోతుంది. మీరు కామన్ గా ఫ్రిడ్జ్ మైనస్ కూలింగ్ వచ్చేస్తుంది కంప్లీట్ ఫామ్ గా. ఇదంతా ఫుడ్ కంపార్ట్మెంట్. మీకు ఇదంతా ప్లస్ కూలింగ్ లో ఉంటుంది సార్. ఇక్కడ ఏమన్నా మీరు ఫుడ్ ఐటమ్ పెట్టుకోకుండా. ఇక్కడ వచ్చి ఈ ప్లేస్ కంటే ఈ ప్లేస్ లో కొంచెం కూలింగ్ ఎక్కువ ఉంటుంది. అందుకని మీరు దీంట్లో పాలు, పెరుగు, చీజ్, నాన్ వెజ్ అలాంటి ఐటమ్ పెట్టుకోవాలి. దీనికి కూడా మీకు హై, మీడియం, లో అని ఆపరేటింగ్ సిస్టమ్ ఉంటుంది. మీరు ఐటమ్స్ ఎలా ఎలా పెడతారో దానికి తగ్గట్టు మీరు ఆపరేటింగ్ చేసుకోగలరు. మామూలుగా ఒక మిల్క్ ప్యాకెట్ అంటే మీడియం ఉంటే సరిపోతుందా? లో చాలు. ఒకటే పెడతారు కాబట్టి లో చాలు. ఇదంతా ఫుడ్ ఐటమ్. మనకు ఫుడ్ ఐటమ్ లో వచ్చి మీకు ఇక్కడ ఆపరేటింగ్ సిస్టమ్ ఉంటుంది. లో, మీడియం, హై. ఇది వచ్చి మీకు పూర్తి కంపార్ట్మెంట్ కోసం సార్. దీనికి సంబంధించిన ఆపరేటింగ్ సిస్టమ్ కోసం ఇవి మీకు బయటకు కావాలంటే మీరు ఇది బయటకు కూడా తీసుకోగలరు. క్లీనింగ్ పర్పస్ కోసం. ఏమంటే ఇట్లా లాగితే రాదు, అది ఇట్లా పైకి ఇలా తీయాల్సి వస్తుంది. ఇక్కడ వచ్చి ఇది ఫ్రూట్స్, వెజిటేబుల్స్, లీఫ్ ఐటమ్, దానికోసం ఇది చెప్తుంది సార్. ఈ రెండింటితో కంపేర్ చేసుకుంటే దీంట్లో కూలింగ్ చాలా తక్కువ ఉంటుంది. వెజిటేబుల్స్ ఎంత కావాలో అంతే ఉంటుంది. ఇది కూడా క్లీనింగ్ కోసం ఇలా తీసుకోవచ్చు. బయటకు వచ్చేస్తుంది. పైకి పుష్ చేయాలా? పైకి నేను చూపిస్తాను. పెట్టేటప్పుడు ఇలా ఈ పొజిషన్ లో కొంచెం పైకి పెట్టేసి మీరు బయట తీసినప్పుడు నార్మల్ తీసారనుకుంటే ఇంతే వస్తుంది. ఇలా పైకి ఇలా బయట చేస్తుంది. స్టిక్ వచ్చింది, తిరిగిపోతాయి. ఇది పోతుంది అంతే తప్ప అవైతే వెళ్ళదు. రఫ్ యూజ్ చేస్తే ఈ ప్లాస్టిక్ పోతుంది. మరి సెన్సిటివ్ గా యూజ్ చేసుకోవాలి. బయట దొరుకుతుందా?